하고 연장 다 챙기고, 그리고 이게 철거하는 것도 생각해야 돼. 그냥 철거하면 이게 타일 깨졌을 경우에는 이거 진짜 집주인한테 뭐 미안하단 말 하면 안 돼. 타일 깨졌을 때는 미안하다고 해결되지 않아. 그럼 이런 타일 어디 구할 수도 없어. 그럴 경우에 타일 깨지고 구할 수도 없는 경우에는 그럼 뭘로 보상해야 되냐 말이야. 돈으로도 보상 못 해. 그러니까 무조건 이게 철거하면서도 타일 깨지면 안 돼. 이거를 반드시 보상해야 돼. 이게 욕조 교체하고 철거하고 그런 경우에.